가네요. 주자는 달리고 타격. 자, 지금은 그린라이트예요. 안 돼요. 사실 1루 주자가 빠르기 때문에. 다시 가네요. 주자는 스타트. 그리고 2루로 쏩니다. 심호준 2루 아웃됐어요. 자연 태그예요. 1루에서 아웃. 박동원이 2루에서 심호준을 저격합니다. 자, 지금 장면은 박동원 선구 속도와 위치가 한몫을 했습니다. 네, 지금은 자연 태그가 됐습니다. 자, 스타트가 나쁘지 않았는데 송구가 완벽한 자연 태그가 되는 쪽으로 가면서 또 신민재 선수가 태그를 잘했고요.